తుమ్ము, స్నీజింగ్ ఇది ఒక వ్యాధి కాదు. ఆ మాటకు వస్తే ఇది ఒక సమస్య కూడా కాదు. అంతర్గతమైనటువంటి ఒక డిస్టర్బెన్స్కి ఒక వ్యక్త లక్షణం, ఒక కాంపెన్సేటరీ మెకానిజం. మరి ఇలాంటప్పుడు ఈ తుమ్ముని ఒకవేళ బలవంతంగా ఆపుకుంటే ఏం జరుగుతుంది, ఎలాంటి చిక్కులు వస్తాయి, ఇది తెలుసుకోవడం అవసరం. కరోనా భూమి మీద అడుగుపెట్టినప్పటి నుంచి కూడా స్వేచ్ఛగా ఎవ్వరు ఏది చేయలేని పరిస్థితి. సరదాగా ఎటన్నా వెళ్ళాలన్నా, నలుగురు కలిసి మాట్లాడుకోవాలన్నా, ఆఖరికి చుట్టం చూపుగా వచ్చే వాళ్ళు ఇంటికి రావాలన్నా, ఇలాగా ప్రతి విషయంలో కూడా ఈ కరోనా వైరస్ అడ్డుపడుతోంది, భయపెడుతోంది. చివరికి స్వేచ్ఛగా తుమ్ముకోవాలన్నా సరే ఈ కరోనా భయంతో తుమ్మును ఆపేసుకుంటున్నారు చాలామంది. తుమ్మితే ఎక్కడ కరోనా బాధితులు అనుకుంటారో, ఎక్కడ తిట్టుకుంటారో, ఇంకా ఎక్కడ కొట్టడానికి ముందుకు వస్తారో అని భయపడిపోతున్నారు చాలామంది. తుమ్ము వచ్చేటప్పుడు బలవంతంగా ఆపుకునేటువంటి ప్రయత్నం చేస్తున్నారు. అంటే ముక్కు మూసుకుంటున్నారు, ఆ ఫోర్స్ని దిగమింగుకుంటున్నారు. ఇలాగా ఈ తుమ్ముని సప్రెస్ చేస్తున్నారు. ఈ కరోనా కంగారుతోటి చాలా మందిలో ఈ రకమైనటువంటి ప్రవర్తన మనం చూస్తున్నాం. అయితే ఈ సందర్భంగా దీనికి సంబంధించి ఆయుర్వేదం ఏం చెప్తుంది, ఇది తెలుసుకోవడం అవసరం. ఆయుర్వేదంలో 13 రకాల వేగాలను గుర్తించి వేగాన్ నధారయేత్ అని చెప్పారు. అంటే ఈ వేగాలను ఆపుకోకూడదు. శ్రమశ్వాస అంటే మనం శ్రమపడ్డప్పుడు ఆయాసం వస్తుందనుకోండి ఆపుకోకూడదు. జృంభ ఆవలింత వస్తుందనుకోండి ఆపుకోకూడదు. కన్నీరు ఆపుకోకూడదు. ఇలాగ 13 రకాల వేగాల్ని గుర్తించి చెప్పారు. వాటిలలో ఈ తుమ్ము అనేది ఒకటి. ఈ తుమ్ముని క్షవదు అన్న పేరుతో చెబుతూ దీన్ని ఆపుకోవద్దని ఆయుర్వేదం చెప్తుంది. వచ్చే తుమ్మును ఆపుకుంటే కరోనా మాట ఏమో కానీ అనేక రకాల అనారోగ్య సమస్యలు వెంటాడతాయి. కాబట్టి మీరు ఒకవేళ తుమ్ము వస్తుంటే తుమ్మేయండి, కాబట్టి జాగ్రత్తలు తీసుకోండి. ఏం జాగ్రత్తలు? తుమ్ము వచ్చేటప్పుడు ఆ తుంపర్లతోటే ఈ సమస్యలన్నీ వస్తున్నాయి కాబట్టి దాన్ని బ్లాక్ చేయాలి. కాబట్టి ఈ మోచేతిని అడ్డం పెట్టుకొని తుమ్మండి, లేదా ఒక టిష్యూ పేపర్లో తుమ్మి దాన్ని మళ్ళీ ప్రాపర్గా డిస్పోజ్ చేయండి, ఇది అవసరం. అలాగే తుమ్మేటప్పుడు చుట్టుపక్కల వాళ్ళని గమనించండి, వాళ్ళకి ఇబ్బంది పెట్టకుండా తుమ్మండి, కానీ బలవంతంగా మాత్రం ఆపుకోవద్దు. ఒకవేళ ఆపుకున్నారనుకోండి, అప్పుడు ఏం జరుగుతుంది, కొన్ని చిక్కులు, కొన్ని ఇక్కట్లు వస్తాయి. ఉదాహరణకు మీరు ఇలా బలవంతంగా తుమ్మును ఆపుకుంటే ఆ లోపల ఆ ఫేస్ లోపల ప్రెషర్ పెరిగిపోతుంది. అది చెవి మీద ప్రతిఫలిస్తుంది. చెవిలో ఉండేటటువంటి కర్ణ బేరు ఉంటుంది కదా, అది దెబ్బతింటుంది, బ్రేక్ అయిపోతుంది. దాంతో స్పాట్లో చెవుడు అనేది వచ్చేస్తుంది, సడన్గా హీరింగ్ లాస్ వచ్చేస్తుంది. అంతేనా, ఇంకా ప్రమాదకరమైన ఇక్కట్లు వస్తాయి. ఉదాహరణకు అలా బలవంతంగా గనక దీన్ని ఆపుకుంటే ఈ తుమ్ముని, అప్పుడు కంట్లో ఉండేటటువంటి ఆ రక్తనాళాలు చిట్లుతాయి. చిట్లి స్పాట్లో బ్లైండ్నెస్ వచ్చేస్తుంది. అంటే ఉన్నటువంటి చూపు కోల్పోతారు, విపరీతమైన పెయిన్ రావచ్చు. ఇదంతా స్థానికం. ఒక్కొక్కసారి అయితే ఇలాగ బలవంతంగా ఈ తుమ్మును ఆపుకుంటే ఆ ఉదర వితానం ఉంటుంది కదా, అడ్డంగా డయాఫ్రమ్, దానిపైన ప్రెషర్ పడి అది గుండె మీద రిఫ్లెక్ట్ అవుతుంది. దీంతో గుండె సమస్యలు కూడా వచ్చేటువంటి రిస్క్ ఉంటుంది. కాబట్టి ఒకవేళ తుమ్ము వస్తే దాన్ని ఆపుకునే ప్రయత్నం చేయకండి, తుమ్మేయండి. కానీ దాన్ని దారితీసేటువంటి కారణాల మీద దృష్టి పెట్టండి. సంక్షేపత క్రియాయోగో నిదానస్య చ వర్జనం ఉంటుంది ఆయుర్వేదం. అంటే కారణాలు కనుక్కొని సరిదిద్దుకోవాలి. కాబట్టి ఈ తుమ్ముకి కారణం ఏమిటి అనేది కనుక్కొని దాన్ని ప్రాపర్ వేలో తగ్గించుకునేటువంటి ప్రయత్నం చేయండి. ఇలాంటి మరొక ఆసక్తికరమైన విషయాన్ని తిరిగి ఇదే కార్యక్రమాల పరంపరలో మనం కలుసుకున్నప్పుడు సవివరంగా, సహేతుకంగా, సమగ్రంగా తెలుసుకుందాం. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. శుభం. డాక్టర్ చిరుమామిళ్ళ మురళీ మనోహర్, ఎండి ఆయుర్వేద, రక్ష ఆయుర్వేదాలయ, ప్లాట్ నంబర్ 13, రామ్మూర్తి నగర్, CBCID కాలనీ, హైదర్నగర్, హైదరాబాద్ 5,85,000, తెలంగాణ స్టేట్, ఇండియా. ల్యాండ్ మార్క్ కుక్కట్పల్లి ఏరియా, మెట్రో టైన్ పిల్లర్ నంబర్ A663. ఈమెయిల్ muraliManohar2008@gmail.com.
వెబ్సైట్ అడ్రస్ www.muralimanohar.com. ఫోన్ నంబర్స్ 9246575510, 9177445454.